애취 나올 것 같은데 눈치 보여서 꾹 참았죠. 입 꾹 다물고 참는 재채기 뇌에 압력 폭탄을 던지는 것과 같아요. 숨쉬는 통로로 나가지 못한 압력은 귀로, 눈으로, 심지어 뇌로 갑니다. 실제로 재채기 참다가 고막 터진 사례 뉴스에 나왔어요. 코피, 안구 돌출, 뇌혈관 손상까지 한순간에 일어납니다. 주변을 의식해 입막은 당신 병원 가게 되는 참사를 겪을 수도 있어요. 재채기 생리현상인데 까지것 시원하게 터뜨리세요.